짙어진 밤 반쯤 흐릿해진 숨결이 내 안을 가득 채우고 나 still alone 점점 아득해진 너와의 호흡 난 매일 uncontrol 이쁘게 묶인 강을 가로질러 My clothes, my hair, my face, my name. I'm begging you for mercy. 이곳에서 날 꺼내줘. 쓰라린 상처는 다시 따끔 잊혀질만 하면 찾아와 이별은 이따금 구차해도 괜찮아 빡빡한 거절은 딱딱한 표정 짓게 만들어 차차 나아질 거야 네 손을 잡고 싶어 안고 싶어 갖고 싶어 알고 싶어 네 안에 평소대로 갇혀 살고 싶어 다시 불 속으로 뛰어들어가 내게 빠지고 싶어 deep 이미 벌어진 대로 벌어진 깊은 상처 네가 나의 고통인 걸 알면서도 다쳐 멈출 줄 모르니 웃을 땐 아픔이 지속이 되든 내 용터는 너를 못 잊어 깊숙이 들어가진 않은 밑바닥에서 노란의 한 줄기의 빛을 더욱 기다려 I'm begging you for mercy for I'm mercy. begging you for mercy 이곳에서 날 꺼내줘 노바디엘스의 연장선으로 연장선 느낌으로 했고요. 아 그래요? 네 아, 그래. 네 그때는 이제 아 근데 멤버들한테 얘기를 말 안 해줬어. 신기한 거죠. 배우는 전 얘기한 줄 알았어요. 배우는 자리. 네, 래퍼분들한테는 먼저 얘기를 했어요. 일단 네. 그 가사 차별하는 거예요? 보컬 무시하는 거예요 지금? 아니 이제 아 나 저 안 부를래요 그럼 이제. 형원 씨는 못지 말죠. 말 한번 저 안 부를게요. 봅시다. 이거 녹화죠? 아니요 이거 생방이에요. 생방이에요. 오케이 자 네. 그랬고요. 그때는 이제 뭔가 사랑하는 느낌이었다면 이번에는 갑과 을의 관계에서 을의 입장이 되어서 아이고. 약간 갑에 대해 약간 처절함, 약간 애절함을 좀 애절한 입장에서 좀 가사를 써봤고 또 다른 의미가 있는데 네. 저는 약간 우울할 때 우울한 노래를 자주 들었거든요. 네. 그래서 약간 네. 뭔가 우울한 내가 느꼈던 감정들을 좀 곡의 가사에 써서 다른 분들이 이걸 듣고 저처럼 우울할 때 우울한 노래 좋아하는 사람들이 들었으면 좋을 것 같은 그런 생각을 하면서 해봤습니다. 또 형은 형 이거 그 영화 보고 쓴 거잖아요. 아 그리고 영감. 일단 전체적인 곡 분위기 자체를 제가 그때 팬분들한테도 말씀드렸는데 영화 리플리 네. 보고 그 영화의 내용보다는 전체적인 색감이랑 분위기가 너무 좋아서 네. 그런 분위기를 좀 담아내려고 했습니다. 저...